ఇది ఫ్రెండ్స్ ఈ రోజు స్పెషల్ ఏంటంటే మా అమ్మాయిలు ఇద్దరు ఆల్రెడీ మీకు చెప్పేశారు కదా సో వాళ్ళు ఏంటంటే రోజు యూట్యూబ్ లో నేను వీడియో చేస్తే నాతో పాటు వెనకతలా చెప్తూ ఉంటారు అన్నమాట సో ఈ రోజు 2000 సబ్స్క్రైబర్స్ అయిన సందర్భంగా మేము చిన్న సెలబ్రేట్ చేసుకున్నాం ఒక కేక్ కట్ చేసాం అన్నమాట సో ఇప్పుడు ఇదంతా వదిలేస్తే ఇప్పుడు మీకు మళ్ళీ ప్యూర్ జార్జెట్ శారీస్ ని ఈ వీడియోలో మీకు చూపిస్తున్నాను వెల్కమ్ టు అక్కి కలెక్షన్స్ सो फ्रेंड्स वीडियो लास्ट टाइम चूप्चिट हैंड ब्लॉक प्रिंट प्लस मिशन प्रिंट चूप्चा टू वैरायटीज चूपन चूँ मोन्नट्लागा नंबरिंग इच्छा मोत्तम 50 सारीस चूपिस्तानु सो मीकु ये नंबर कावाले आ नंबर नाकु व्हाट्सएप मेसेज चेसी सारी बुक चेसुकोंडी फ्रेंड्स सो ई सारी चूडंडी लेमन येलो अंड ग्रे कलर कांबिनेशन अन्नमाट ई सारीनी चाला मंदि अडिगारु मन फ्रेंड्स लास्ट टाइम दीन्नी नेनु तीसुकोस्ते चाला मंदि अडिगारु फ्रेंड्स కాబట్టి నేను అప్పుడు రీస్టాక్ చేయించలేకపోయాను సో ఇప్పుడు అవింది చూడండి ఈ సారీ కావాల్సిన వాళ్ళు ఒకసారి బుక్ చేసుకోండి వెంటనే సో ఇది వచ్చి మనకి పల్లు పార్ట్ వస్తుందన్నమాట ఇదంతా గ్రే కలర్ సారీ అంతా ఇలా గ్రే కలర్ లో వస్తుంది ఇది సారీ అంతా వస్తుంది సో దీని బ్లౌజ్ చూసుకుంటే మనకి ప్లెయిన్ లెమన్ ఎల్లో ప్లెయిన్ వచ్చి హ్యాండ్స్ కి మీకు ఈ డిజైన్ వస్తుంది ఇది సారీ నెంబర్ 1 అన్నమాట ఎవరైనా కావాలంటే సారీ నెంబర్ 1 అని చెప్పి నాకు మెసేజ్ చేయండి सो इत चूँ फ्रेंड्स सारी नंबर 2 अन्ट सो मन की बॉर्डर बॉर्डर कलर वूँ ये अंड ग्रे कलर कांबिनेशन इकड़ टमाटो रेड अंड ये कांबिनेशन वन्ट सो मे पल्लू चूसक पल्लू इला वस्तु ब्लौज चूसक प्लेन येलो वी हैंड्स बॉर्डर डिजाइन वस्तम इत सारी नंबर 2 अंडी इवन्नी एंटंटे प्यूर हैंड ब्लॉक अंडी हैंड ब्लॉक अन्ट मिशन वर्क का सारीस अभी इदी सारी नंबर 2 सो सारी नंबर 3 सारी चाला मंदी रीस्टाक चेयमनी अडिगारु फ्रेंड्स चूडंडि ओकसारि क्लियर गा सो इदी ब्लैक अंड रेड कांबिनेशन लो सो सारी अंता इला डिजाइन वस्तुंदन्नमाट शिबोरी डिजाइन तो पाटु सो मीकु पल्लु अंड ब्लौज चूसुकुंटे मीकु ब्लैक वस्तुंदि फ्रेंड्स इदी सारी नंबर 3 सो लास्ट टाइम ई सारीनी चाला मंदी अडिगारु एवरन्ना चूस्तुंटे आ वीडियो बुक चेसुकोंडि सो इदोच्चि मीकु सारी नंबर 4 वस्तुंदि सो सारी नंबर 4 इदि चूडंडि ग्रीन कलर बॉर्डर लो मनकि ग्रीन कलर वच्चिंदि इदंता जिग्जाग लाइन्स टाइप लो वच्चिंदि इदि ब्लैक अंड वैट प्यूर वैट अंड कादु इदि चूडंडि प्यूर वैट कादु अन्नमाट मिल्क वैट कादु इक्कड बॉर्डर कूडा मीकु ग्रीन वस्तुंदि ब्लौज अंड पल्लु चूसुकुंटे सो इदि चूडंडि फ्रेंड्स पल्लु चाला ट्री डिजाइन वच्चि चाला बागुंदि सो ब्लौज कूडा मीकु एंटंटे मोत्तं मन बॉर्डर ए कलर वो आ कलर मोतम ब्लैक वन्मा ब्लैक डिजाइन तो वी चाल ब्लौज मतलब डिजनर ऐ बहुत फ्रेंड्स सो इध सारी नंबर 4 अन्ट सो इध सारी नंबर 4 सो सारी नंबर 5 चूडी इध डिजन मारी फ्रेंड्स अंत वैट मन की वैट इलाजन वन्ट सो ई सारी चूडी सो मन ओपन वीडियो तीय वाल सारीस फोल अटूट अवतना फ्रेंड्स जाग्रत चूसको इधे सब मिल्क वैट का वैट अंड पैरेट ग्रीन कांबिनेशन इकडी बर्ड्स वर्ड्स डिजाइन वन्मा मिल्क सारी अंत सो इला वस्तु फ्रेंड्स सो पल्लू चूसक सो पल्लू इला वो ग्रैंड पल्लू वन्ट सो ब्लौज चूसक चूँ ब्लौज मोतम मन की बॉर्डर कलर ब्लैक कॉम्बिनेशन तो हाइलाइट चेसर इधी सारी नंबर 5 सो मत्तम इंदुलो इंकोक 2 कलर्स उन्नाई फ्रेंड्स अभी कूडा चूपिस्तानु चूडंडी सो इधी चूडंडी फ्रेंड्स सारी नंबर 6 अन्नमाट दीनिकी ब्लू कॉम्बिनेशन लो वच्चिंदी इलागा हाफ वैट लो वच्चिंदी अन्नमाट हाफ वैट लो इक्कड डिजाइन एंटंटे लोटस अंड ट्री डिजाइन वच्चिंदी मीकु डार्क ग्रीन कॉम्बिनेशन लो वच्चिंदी ब्लौज वच्चे इला वस्तुंदी अन्नमाट ब्लू कलर ब्लौज सो सारी मोत्तम मीकु हाफ वैट लो आल ओवर डिजाइन वस्तुंदि चाला मंदि वैट कांबिनेशन लो अडुगुतुन्नारु फ्रेंड्स अंदुके इदि तेप्पिंचा दीनि नंबर वच्चि 6 अन्नमाट इंको हाफ वैट लो इंकोक सारी उंदंडि सो ई सारी चूडंडि फ्रेंड्स सारी नंबर 7 इदि पर्पल कांबिनेशन अन्नमाट हाफ वैट अंड पर्पल कांबिनेशन सो दीनिकि इक्कड चूडंडि ब्लैक अंड सारी रेड अंड ग्रीन कांबिनेशन लो डिजाइन वच्चिंदन्नमाट स्मॉल स्मॉल फ्लवर्स वच्चिंदि सो दीनि ब्लौज चूसुकुंटे मीकु वायलेट कांबिनेशन लो इला वस्तुंदि पल्लू अंड ब्लौज वच्चि मीकु वायलेट वस्तुंदि सो ई सारी कूडा चाला बागुंदि फ्रेंड्स सो इदि वच्चि सारी नंबर 7 अन्नमाट
సో నెక్స్ట్ శారీ నెంబర్ 8 చూడండి బ్లాక్ అండ్ రెడ్ కాంబినేషన్ లో వచ్చింది ఫ్రెండ్స్ సో ఇది శారీ నెంబర్ 8 అన్నమాట సో మొత్తం ఆల్ ఓవర్ డిజైన్ ఇలా వస్తుంది బోర్డర్ వచ్చి మీకు మెరూన్ కాంబినేషన్ వచ్చింది సో శారీ అంతా బ్లాక్ మీద వైట్ కలర్ డిజైన్ వచ్చింది మీరు పల్లు పార్ట్ అండ్ బ్లౌజ్ చూసుకుంటే సో ఈ బ్లౌజ్ వచ్చి మనకి వైట్ మీద మెరూన్ కాంబినేషన్ లో ఇలా వచ్చింది బ్లౌజ్ చాలా బాగుంది ఫ్రెండ్స్ ఇదేమో పల్లు అన్నమాట సో మెరూన్ కాంబినేషన్ లో వచ్చింది సో ఇది శారీ నెంబర్ 8 సో ఇది శారీ నెంబర్ 8 అండి ఇందులోనే వేరే అదర్ కలర్ కాంబినేషన్స్ ఉన్నాయి అవి కూడా చూపిస్తాను సేమ్ డిజైన్ లో శారీ నెంబర్ 9 చూడండి గ్రీన్ అన్నమాట ग्रीन एंड मेरून कॉम्बिनेशन सो दी पल्लू वी मेरून ब्लौज वैट मेरून कॉम्बिनेशन ब्लौज फ्रेंड्स चूडंडी ब्लौज सो इत सेम डिजाइन कलर चेंज सारी नंबर 9 सो सारी नंबर 10 चूसुकुंटे ब्लैक एंड मेरून कॉम्बिनेशन फ्रेंड्स सारी नंबर 8 की 10 की डिजाइन अनेदी वेरे अयिंदि चूडंडी इदि डार्क हाइलाइट इदि కొంచెం హైలైట్ ఎక్కువైంది వైట్ కాంబినేషన్ ఇది కొంచెం సెల్ఫ్ గా అయింది సో దీని బ్లౌజ్ కూడా సేమ్ బ్లౌజ్ అయితే సేమ్ ఒకటే వచ్చింది ఫ్రెండ్స్ ఇదేమో సారీ నంబర్ 10 అండి సారీ నంబర్ 11 చూడండి ఫ్రెండ్స్ సేమ్ కలర్ కాంబినేషన్ ఇది మస్టర్డ్ yellow అన్నమాట మస్టర్డ్ yellow కి బ్లాక్ కలర్ కాంబినేషన్ లో వచ్చింది సో మీరు పల్లు చూసుకుంటే వైట్ మీద బ్లాక్ హైలైట్ అవుతుంది సో ఇది పల్లు ఇది బ్లౌజ్ పార్ట్ ఇది పల్లు పార్ట్ सो इत सारी नंबर 11 सो फ्रेंड्स इवन एंटे हैंड ब्लॉक प्रिंट अन्ट इवन हैंड तो प्रिंट चेंजनी वीट प्रईज सेम प्रईज 1100 फ्री शिपिंग विथ इन इंडिया सो इंडिया एक्कडैना वीट प्रईज 1100 की शिपिंग सेस्तामन्नमाट फ्री गा सो इप्पुड चूपिंचे सारीस एंटंटे ఇప్పుడు 12 నెంబర్ 12 నుంచి చూపించేవి హ్యాండ్ బ్లాక్ ప్రింట్ సారీ ఇవి మెషిన్ ప్రింట్ అన్నమాట సో ప్యూర్ జార్జెట్ మీద మెషిన్ ప్రింట్ వచ్చిన సారీస్ ని చూపిస్తాను ఇప్పుడు మీకు సో ఫస్ట్ 11 సారీస్ మాత్రం 1100 సో వీటిల్ ప్రైస్ డిఫరెన్స్ అండి మళ్ళీ వీటిల్ ప్రైస్ వచ్చి మీకు 950 ఫ్రీ షిప్పింగ్ పడుతుంది ఎందుకంటే ఇవి మెషిన్ తో ప్రింట్ చేస్తారు కాబట్టి వీటిల్ ప్రైస్ అనేది కొంచెం తక్కువ ఉంటుందన్నమాట సో ఇప్పుడు ఇందులో ఉన్న కలర్ కాంబినేషన్స్ అన్ని చూద్దాం మనం సో ఇప్పుడు ఇవి చూడండి ఫ్రెండ్స్ ఇవేంటంటే కలంకారీ ఇవి చాలా మంది కలంకారీ డిజైన్ లో అడుగుతున్నారు కదా సో ఇది సో మీకు ఆల్్రెడీ మెన్షన్ చేశాను కదా నేను ఇదేంటంటే మిషన్ మేడ్ అన్నమాట ఇది సో ఇక్కడ చూడండి ఇక్కడ అంతా కలంకారీ డిజైన్ లోనే ఇక్కడ కూడా వేరియేషన్స్ ఇక్కడ ఏనుగు మీద సమ అంబారి అంటార చూసారా ఆ డిజైన్ రిపీట్ అయ్యిందన్నమాట సో మీ సారీ అంతా చూసుకుంటే మీరు పీకాక్ గ్రీన్ అండ్ నేవీ బ్లూ కాంబినేషన్ లో పై వరకు డిజైన్ ఉంది సో ఇక్కడ కూడా మధ్యలో చూడండి సమ ఎలిఫెంట్ అండ్ ట్రీ డిజైన్ లా వచ్చిందన్నమాట సో దీని బ్లౌజ్ పార్ట్ చూసుకుంటే మనకి ఫుల్ కలంకారీ బ్లౌజ్ వస్తుంది సో పల్లూలో కూడా కలంకారీ డిజైన్ అనేది రిపీట్ అవుతుంది ఫ్రెండ్స్ సో ఇందులో మొత్తం కలర్ కాంబినేషన్స్ ఇంకొకసారి క్లియర్ గా చూడండి సో ప్రతిసారి ఓపెన్ చేయడం అవ్వదు కదా సో చూడండి ఇది వచ్చి మీకు బ్లౌజ్ పార్ట్ వచ్చి కలంకారీ వస్తుంది ఫ్రెండ్స్ సో ప్రతిదానికి మనకి బోర్డర్ ఏదైతే ఆ బ్లౌజ్ పార్ట్ వస్తుందన్నమాట ఇదేమో పల్లు పార్ట్ వస్తుంది సో పల్లూలో గ్రీన్ అండ్ మెరూన్ కాంబినేషన్ యూస్ చేసి హైలైట్ చేశారు డిజైన్ ని సో ఇది వచ్చి సారీ నంబర్ 12 అండి సో ఇది సారీ నంబర్ 12 ఫ్రెండ్స్ సో సారీ నంబర్ 13 చూడండి సో సారీ నంబర్ 13 వచ్చి మీకు ఇక్కడ సేమ్ బోర్డర్ లో మనకి ఎలిఫెంట్ డిజైన్ రిపీట్ అయ్యింది సో ఇక్కడ పైన వచ్చేసరికి మీకు నేవీ బ్లూ అండ్ మస్టర్డ్ కాంబినేషన్ అన్నమాట ఇదంతా సెల్ఫ్ డిజైన్ వచ్చింది నేవీ బ్లూ మస్టర్డ్ కాంబినేషన్ వచ్చింది అన్నమాట ఇది సో బ్లౌజ్ అది సేమ్ అన్నమాట పల్లు బ్లౌజ్ సేమ్ వస్తుంది సో దీని నెంబర్ వచ్చి సారీ నెంబర్ 13 అండి సో ఇవన్నీ ఏంటంటే చెప్పాను కదా 950 విత్ ఫ్రీ షిప్పింగ్ లో ఉంటాయి ఫ్రెండ్స్ మీకు సో సారీ నెంబర్ 14 చూడండి మంచి కలర్ కాంబినేషన్ ఇది మస్టర్డ్ అండ్ గ్రీన్ డార్క్ గ్రీన్ బాటిల్ గ్రీన్ అండ్ మస్టర్డ్ కాంబినేషన్ సో చాలా బాగుంటది ఈ కాంబినేషన్ ఇది వచ్చి సారీ నెంబర్ 13 సారీ సారీ నెంబర్ 14 అండి ఇది సో సారీ నెంబర్ 15 చూడండి ఫ్రెండ్స్ మనకి టొమాటో రెడ్ అండ్ గ్రీన్ కలర్ నాచ్ కలర్ అంటారు కదా ఆ కలర్ మిక్స్ అయ్యి వచ్చిందన్నమాట ఇది సారీ నెంబర్ 15 అండి సో కలర్ కాంబినేషన్స్ జాగ్రత్తగా చూసుకోండి ఫ్రెండ్స్ సో ఇది వచ్చి సారీ నెంబర్ 16 అండి
सो इदेंटे ऑरेंज शेड टाइप लो वच्चिंदी फ्रेंड्स ऑरेंज शेड की नेवी ब्लू वच्चिंदन्नमाट सो इदी सारी नंबर 16 सो ई कलर कॉम्बिनेशन कूडा चाला बागुंदी रेयर कलर कॉम्बिनेशन लो ऑरेंज अंड नेवी ब्लू अनेदी सो चूडन फ्रेंड्स एलिफेंट डिजाइन बॉर्डर लो वच्चिन दांट्लो ई 5 कलर्स मात्रमे उन्नाय अन्नमाट 12 13 14 15 16 అన్నమాట ఇప్పుడు 17 చూడండి ఇది కలర్ చేంజ్ అయ్యింది ఫ్రెండ్స్ సో ఇది బోర్డర్ చేంజ్ అయ్యింది అన్నమాట ఇక్కడ బోర్డర్ లో ఏంటంటే ఎలిఫెంట్ సారీ పీకాక్ డిజైన్ అనేది వచ్చింది చూడండి ఇదంతా పీకాక్ వచ్చింది అన్నమాట సో ఇక్కడ పైన వచ్చేసరికి మనకి టొమాటో రెడ్ కలర్ వచ్చి సమ్ గ్రీన్ లో ఇది ఒక డార్క్ షేడ్ వచ్చింది సో ఇది సారీ నంబర్ 17 అండి క్లాత్ చూసుకుంటే చాలా బాగుంటది ఫ్రెండ్స్ జార్జెట్ ప్యూర్ జార్జెట్ మీకు క్వాలిటీ లో చాలా బాగుంటది సో ఇది చూడండి సారీ నంబర్ 17 సో మీకు సారీ మొత్తంలో కూడా పీకాక్స్ వచ్చేయ అన్నమాట సో సారీ నంబర్ 18 కూడా సేమ్ సారీ ఫ్రెండ్స్ సో చూడండి సారీ నంబర్ 18 సేమ్ సారీ అన్నమాట సేమ్ కలర్ కాంబినేషన్ సారీ నంబర్ 19 కూడా సేమ్ సారీ ఫ్రెండ్స్ సో చూడండి మంచి టొమాటో రెడ్ మీద గ్రీన్ కలర్ వచ్చింది ఇక్కడ కూడా మొత్తం మనకి పీకాక్స్ ఇవన్నీ వచ్చేయ అన్నమాట सो इदी सारी नंबर 19 17 18 19 सेम सारीस फ्रेंड्स इकड़ चेंज चूँगी सो नेक्स्ट कलर चूपिद्दाम सो सारी नंबर 20 चूँगी फ्रेंड्स अगेन वन ब्यूटीफुल कलर कॉम्बिनेशन सो इकड़ चूँगी ओनली बॉर्डर लो मात्रमे चेंज इकड़ पीकॉक्स वच्चिंदी सारी अंता कूडा ई डिजाइन की पीका इकड़ सेल्फ डिजाइन कूडा चाला हाईलाइट अयिंदी फ्रेंड्स मीरु दग्गरगा चूसुकुंटे पीकॉक वच्चिंदी इकड़ मैंगो डिजाइन वच्चिंदी मल्ली इकड़ चिन्न फ्लवर् डिजाइन वच्चिंदी सो कलर कॉम्बिनेशन मस्टर्ड की ग्रीन कलर डार्क ग्रीन कलर चाला बहुत कॉम्बिनेशन सो ब्लाउज़ेस अभी मेरून कॉम्बिनेशन सो बॉर्डर ए कलर कॉम्बिनेशन अच्छे आ कलर कॉम्बिनेशन फ्रेंड्स सो दी नंबर नंबर 20 अन्नमाट सारी नंबर 20 सो इंदुलोने सेम थ्री पीसेस उन्नाय फ्रेंड्स चूसुकोंडी इदी सारी नंबर 21 सो मीकु 20 21 बोत् अन्नी ओके ఒకటే ఫ్రెండ్స్ సో సారీ నంబర్ 22 సో నెక్స్ట్ కలర్ కాంబినేషన్ సో నెక్స్ట్ కలర్ కాంబినేషన్ చూడండి ఫ్రెండ్స్ ఇది నేవీ బ్లూ అండ్ మస్టర్డ్ గ్రీన్ మస్టర్డ్ yellow కాంబినేషన్ సో చూడండి నేవీ బ్లూ కి మస్టర్డ్ yellow వచ్చిందన్నమాట सो लास्ट टाइम वीडियो लास्ट टाइम नैन 66 सारीस वीडियो तीसान कदा फ्रेंड्स हाफ डे मोतम अभी सेल अन्ट सो चाल मंदी अड़गर इधर शारी नंबर 23 अंडी सो शारी नंबर 24 सेम शारी फ्रेंड्स सो नैन अवेलबल पीसेस टू थ्री तपा एंकंटे लास्ट टाइम को चाल मंदी अने डिसअपाइंटन अंकने सारी टू टू थ्री थ्री पीसेसा मैक्सीम अभी सो चूँगी सो नंबरिंग सेम सारी नंबरिंग एन की बुकिंग टाइम ईजी उ 23 बुक अद 24 25 काबटे बुक्न सो चूँ 23 24 25 सारी सेम सारी अंडी सो नेक्स्ट नेक्स्ट कलर कॉम्बिनेशन चूँ फ्रेंड्स पीकॉक ग्रीन सो ई कलर कॉम्बिनेशन चाला बहुत पीकॉक ग्रीन अंड नेवी ब्लू कॉम्बिनेशन वन्ट सो चूँ మంచి గ్రీన్ కి నేవీ బ్లూ కాంబినేషన్ వచ్చి చాలా బాగుంది ఫ్రెండ్స్ ఇది సో లాస్ట్ టైం లో సారీస్ అన్ని హాఫ్ డే లో అయిపోయిని ఫ్రెండ్స్ 66 సారీస్ సో ఇది వచ్చి 26 అండి సారీ నంబర్ 26 సో సారీ నంబర్ 27 సేమ్ కలర్ కాంబినేషన్ సారీ నంబర్ 27 సారీ నంబర్ 28 ఆల్సో సేమ్ కలర్ కాంబినేషన్ सारी नंबर 29 चूडंडी फ्रेंड्स सो ई कलर कॉम्बिनेशन ऑरेंज अंड चूडंडी मीरु ऑरेंज अंड सो सारी नंबर 29 चूडंडी बॉर्डर इदी सो पै बॉडी कलर वच्ची मीकु ऑरेंज अंड पर्पल कॉम्बिनेशन फ्रेंड्स ई कॉम्बिनेशन कूडा चाला बागुंदी सो चूडंडी पर्पल हाईलाइट अयिंदी अन्नमाट ऑरेंज मीद सो इदी वच्ची सारी नंबर 29 अंडी सो इंदुलो कूडा 3 पीसेस अनेवि अवेलेबल गा 3 सेट्स उन्नायि चूडंडी सो वन इधर सारी नंबर 30 सेम कलर कॉम्बिनेशन सारी नंबर 31
సో వీటిల్ ప్రైస్ వచ్చి 950 రూపీస్ ఫ్రీ షిప్పింగ్ అన్నమాట విత్ ఇన్ ఇండియాలో ఫ్రీ షిప్పింగ్ సో ఇప్పుడు డిజైన్ చేంజ్ అయ్యింది ఫ్రెండ్స్ సో 31 వరకు డిజైన్ వేరు ఇక్కడ చూడండి డిజైన్ చేంజ్ అయ్యింది అన్నమాట వీటికి సారీ నంబర్ 32 చూడండి ఫ్రెండ్స్ సో ఇక్కడ బోర్డర్ పార్ట్ చూసుకుంటే మనకి టెంపుల్ డిజైన్ లా వచ్చింది సో ఇలా చూడండి టెంపుల్స్ లాగా ఇలా వచ్చింది అన్నమాట జిగ్ జాగ్ డిజైన్ అంటారు కదా అలా వచ్చింది ఇక్కడ కూడా చిన్న డిజైన్ వచ్చింది ఫ్రెండ్స్ సో సారీ అంతా కూడా మీకు జిగ్ జాగ్ డిజైన్ అనేది రిపీట్ అవుతూ వచ్చింది సో ఇది వేరే మోడల్ చూడండి దీని బ్లౌజ్ పార్ట్ చూద్దాం సో దీని బ్లౌజ్ కూడా మనకి కలంకారీ బ్లౌజ్ వచ్చింది ఫ్రెండ్స్ సో మెరూన్ లో కలంకారీ బ్లౌజ్ సో ఇది వచ్చి సారీ నంబర్ 32 సో ఇది మనకి సారీ నంబర్ 32 సారీ నంబర్ 33 కూడా చూడండి సేమ్ కలర్ కాంబినేషన్ ఆరెంజ్ విత్ బ్లాక్ అండ్ పర్పుల్ కాంబినేషన్ అన్నమాట సో ఇక్కడ మనకి డార్క్ గ్రీన్ రెడ్ అండ్ బ్లాక్ యూస్ చేశారు ఇది సారీ నంబర్ 33 సో సారీ నంబర్ 34 చూడండి ఫ్రెండ్స్ కలర్ కాంబినేషన్ మనకి పీకాక్ గ్రీన్ కి నేవీ బ్లూ బ్లాక్ కాంబినేషన్ వచ్చింది అన్నమాట సో చూడండి బాడీ అంతా మీకు బాడీలో కూడా ఇలా జిగ్ జాగ్ లైన్స్ అనేవి డిజైన్ ఉంటుంది సో ఇది ఒక డిజైన్ అన్నమాట సో ఇది సారీ నెంబర్ 34 సో సారీ నెంబర్ 35 చూడండి ఫ్రెండ్స్ సేమ్ సారీ పికాక్ గ్రీన్ నేవీ బ్లూ బ్లాక్ కాంబినేషన్ సారీ నెంబర్ 36 చూడండి ఈ కాంబినేషన్ చాలా బాగుంది ఫ్రెండ్స్ నాకు ఎందుకంటే సమ్ ఇది మంచి రెడ్ కలర్ కాంబినేషన్ కి పింకిష్ రెడ్ కి సమ్ ఈ గ్రీన్ కలర్ షేడ్ వచ్చింది చూసారా ఇదేంటంటే అదేంటి గ్రే కలర్ అంటారు చూసారా గ్రే కలర్ టైప్ లో ఉంది కానీ ఇది గ్రే కాదు గ్రీన్ కలర్ అన్నమాట సో లాంగ్ లుక్ లో చూస్తే అలా ఉంది సో ఇది వచ్చి శారీ నెంబర్ 36 సో శారీ నెంబర్ 37 చూడండి ఫ్రెండ్స్ శారీ నెంబర్ 37 సేమ్ శారీ శారీ నెంబర్ 38 చూడండి మస్టర్డ్ ఎల్లో అండ్ గ్రీన్ అండ్ బ్లాక్ కాంబినేషన్ లో వచ్చింది సో చాలా బాగుంది ఈ కాంబినేషన్ సో ఇది వచ్చి శారీ నెంబర్ 38 సో బ్లౌజ్ పార్ట్ చూసుకుంటే మంచి బ్యూటిఫుల్ మెరూన్ మీద మంచి డిజైన్ వచ్చింది ఫ్రెండ్స్ సో పళ్ళు హైలైట్ పళ్ళు ఏదైతే మనకి బ్లౌజ్ అదే అవుతుంది ఇది వచ్చి శారీ నెంబర్ 38 శారీ నెంబర్ 39 సేమ్ శారీ శారీ నెంబర్ 40 సో ఇది చూడండి నేవీ బ్లూ అండ్ మస్టర్డ్ ఎల్లో కాంబినేషన్ సో ఈ కాంబినేషన్ కూడా చాలా బాగుంది ఫ్రెండ్స్ శారీ నెంబర్ 40 సో శారీ నెంబర్ 40 కూడా సేమ్ డిజైన్ సేమ్ కలర్ కాంబినేషన్ ఫ్రెండ్స్ సో ఇక్కడతో ఈ ఈ టెంపుల్ డిజైన్ శారీస్ అనేవి కంప్లీట్ అయినాయి సో శారీ నెంబర్ 41 సో ఈ శారీస్కి శారీ నెంబర్ 42 నుంచి డిజైన్ మారింది ఫ్రెండ్స్ చూడండి ఇది బాటిక్ డిజైన్ అంటారు కదా సో జార్జెట్ మీద బాటిక్ డిజైన్ వచ్చింది అన్నమాట సో చూడండి సో ఇది మస్టర్డ్ ఎల్లో కాంబినేషన్ అన్నమాట సో డబుల్ కలర్ వద్దనుకున్న వాళ్ళు సో సెల్ఫ్ కలర్ బ్లౌజ్ కావాలనుకున్న వాళ్ళు ఈ డిజైన్ని ప్రిఫర్ చేయొచ్చు ఫ్రెండ్స్ సో ఇది చూడండి మస్టర్డ్ ఎల్లో మీద మనకి పర్పుల్ డిజైన్ వచ్చింది అన్నమాట ఇది వచ్చి బ్లౌజ్ పార్ట్ సో బ్లౌజ్ కూడా మొత్తం సెల్ఫ్ బ్లౌజ్ కూడా శారీలో సెల్ఫ్ కలర్ వచ్చింది అన్నమాట సో బ్లౌజ్ కూడా సేమ్ డిజైన్ వచ్చింది ఇది వచ్చి పళ్ళు ఫ్రెండ్స్ సో పళ్ళుకి వైలెట్ కలర్ కాంబినేషన్ లో పళ్ళు ఇచ్చారన్నమాట సో ఇది వచ్చి 42 శారీ నెంబర్ మస్టర్డ్ ఎల్లో సో ఇందులోనే 43 చూడండి మంచి మెరూన్ కలర్ వచ్చింది ఫ్రెండ్స్ చాలా బాగుంది ఈ కలర్ కాంబినేషన్ కి ఈ బాటిక్ ప్రింట్ అనేది ఈ కలర్ కాంబినేషన్ మీద చాలా హైలైట్ అయినట్టు అనిపిస్తుంది నాకు సో బ్లౌజ్ వచ్చి ఇలా మెరూన్ వస్తుంది అన్నమాట సో ఇది మంచి బొట్టు కలర్ అంటారు కదా ఆ మెరూన్ సో ఇది వచ్చి శారీ నెంబర్ 43
సో ఇందులోనే బ్లాక్ కాంబినేషన్ చూడండి ఫ్రెండ్స్, బ్లాక్ అండ్ రెడ్ కాంబినేషన్ లో వచ్చింది అన్నమాట సారీ నెంబర్ 44. సో ఇందులోనే డార్క్ గ్రీన్ కలర్. సో సారీ నెంబర్ 45. ఇది డిజైన్ చూడండి కొంచెం మ్యాంగో డిజైన్ లా వచ్చింది అన్నమాట. సో ఇది వచ్చి సారీ నెంబర్ 45. సో ఇది గ్రీన్ కలర్ బాటిల్ గ్రీన్. సో సారీ నెంబర్ 46 చూడండి, మంచి రెడ్ అన్నమాట. ఇది టమాటా రెడ్ అని చెప్పాలి. సో ఇది చూడండి, దీని మీద మనకి మ్యాంగో డిజైన్ వచ్చి గ్రీన్ డార్క్ గ్రీన్ కలర్ హైలైట్ అయింది అన్నమాట. ఇవన్నీ బాటిక్ డిజైన్ లో వచ్చిన శారీస్ ఫ్రెండ్స్. సో ఇది వచ్చి శారీ నెంబర్ 46 అండి. సో శారీ నెంబర్ 46. సో నెక్స్ట్ డిజైన్ చూడండి ఫ్రెండ్స్, ఇది కూడా బాటిక్ డిజైన్ లోనే, ఇది సమ్ డిఫరెంట్ డిజైన్ అన్నమాట. కొంచెం డిజైన్ చేంజ్ అయింది, ఇలా క్రాస్ డిజైన్ టైప్ లో వచ్చింది. సో చూడండి, క్రాస్ డిజైన్ లాస్ట్ టైం చాలా మంది అడిగారు ఫ్రెండ్స్. సో ఈ డిజైన్ చూడండి, శారీ నెంబర్ 47. సో మొత్తం మనకి క్రాస్ డిజైన్ లో వచ్చింది అన్నమాట. సో బ్లౌజ్ పార్ట్ చూసుకుంటే మనకు కంప్లీట్ బ్లాక్ మీద వైట్ డిజైన్ ఇచ్చారు. సో ఇది వచ్చి మనకి పళ్ళు వస్తుంది ఫ్రెండ్స్. సో క్రాస్ డిజైన్ లాస్ట్ వీడియోలో క్రాస్ డిజైన్ శారీస్ చాలా మంది అడిగారు. సో వాళ్ళు ఎవరైనా ఈ వీడియో చూస్తుంటే బుక్ చేసుకోండి వెంటనే. సో ఇది మంచి మెరూన్ అండ్ బ్లాక్ కాంబినేషన్ అన్నమాట, మెరూన్ అండ్ బ్లాక్ కాంబినేషన్ శారీ నెంబర్ 47. సో శారీ నెంబర్ 48 చూడండి, రెడ్ అండ్ గ్రీన్ కాంబినేషన్. సో డార్క్ గ్రీన్ కాంబినేషన్ అన్నమాట, రెడ్ కి డార్క్ గ్రీన్ కాంబినేషన్ వచ్చింది. ఇది శారీ నెంబర్ 48. సో ఇదిగోండి శారీ నెంబర్ 48. సో శారీ నెంబర్ 49 చూడండి. సో శారీ నెంబర్ 49 అన్నమాట, ఇది మస్టర్డ్ ఎల్లోకి పర్పుల్ కాంబినేషన్ వచ్చింది ఫ్రెండ్స్. సో క్రాస్ డిజైన్ వచ్చింది, మనం పళ్ళు పార్ట్ చూసుకున్న పర్పుల్ గ్రీన్ కాంబినేషన్తో పర్పుల్ కాంబినేషన్తో హైలైట్ అయింది అన్నమాట. సో శారీ నెంబర్ 49. సో శారీ నెంబర్ 50 చూడండి, గ్రీన్ హైలైట్ చేసి మనకి మస్టర్డ్ కలర్ అనేది అక్కడక్కడ వచ్చింది. సో ఇది కూడా క్రాస్ డిజైన్ అన్నమాట, ఇది శారీ నెంబర్ 50. సో క్రాస్ డిజైన్ ఫ్రెండ్స్, ఇది కూడా చూడండి. సో నెక్స్ట్ వన్ వచ్చి శారీ నెంబర్ 51, మెరూన్ శారీకి మస్టర్డ్ ఎల్లో కాంబినేషన్ అన్నమాట, మెరూన్ శారీ విత్ మస్టర్డ్ ఎల్లో కాంబినేషన్. సో ఇలా చూడండి, మొత్తం క్రాస్ డిజైన్ వస్తుంది అన్నమాట. క్రాస్ డిజైన్ శారీస్ని మనం కట్టుకుంటే ఆ లుక్ అనేది డిఫరెంట్గా ఉంటుంది. సో ఇది శారీ నెంబర్ 41 ఫ్రెండ్స్, ఇది సారీ ఫ్రెండ్స్, ఇది శారీ నెంబర్ 51 అండి. 41 అన్నాను, శారీ నెంబర్ 51. సో శారీ నెంబర్ 52 చూడండి, బ్లాక్ అండ్ మెరూన్ కాంబినేషన్లో. సో ఇది కూడా చాలా బాగుంది ఫ్రెండ్స్, శారీ నెంబర్ 52. సో శారీ నెంబర్ 47 అండ్ 52 రెండు ఒకలాగే ఉన్నాయి ఫ్రెండ్స్, ఒకటే రెండు. సో నెక్స్ట్ లాస్ట్ శారీ అండి, ఇది శారీ నెంబర్ 53. సో ఇది ఒక్క పీసే ఉంది, డిఫరెంట్గా ఉంది చూడండి. ఇది శారీ నెంబర్ 53 అన్నమాట. సో ఇక్కడ ఏంటంటే చిన్న డిజైన్ వచ్చింది ఫ్రెండ్స్, కలంకారీ డిజైన్ చిన్నది వచ్చింది అన్నమాట. సో ఇక్కడంతా మీకు ఆల్ ఓవర్ స్మాల్ డిజైన్ వచ్చి ఇలా వచ్చింది ఫ్రెండ్స్ ఇది. సో దీని బ్లౌజ్ పార్ట్ చూసుకుంటే మీకు హాఫ్ వైట్ కాంబినేషన్లో పళ్ళు వచ్చింది. సో బ్లౌజ్ వచ్చి మనకి ఇలా షిబోరి డిజైన్ బ్లౌజ్ ఇలా వచ్చింది ఫ్రెండ్స్. సో ఇది వచ్చి శారీ నెంబర్ 53. సో మొత్తం 53 శారీస్ ఉన్నాయి ఫ్రెండ్స్. సో ఎవరికి ఏ శారీ నచ్చితే దాని నెంబర్ని నాకు స్క్రీన్షాట్ తీసి, శారీనే కాదు నెంబర్ని నాకు పంపించండి వాట్సాప్లో. సో ఈ 53 శారీస్లో 1 to 11 శారీస్ కాస్ట్ వచ్చి 1100 ఫ్రీ షిప్పింగ్ అండి. సో రిమైనింగ్ ఈ శారీస్ అన్ని 950 ఫ్రీ షిప్పింగ్ విత్ ఇన్ ఇండియా. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థ్యాంక్ యూ.